산불이 프랑스와 스페인 등 유럽을 휩쓸고 있는 가운데 이번에는 그리스가 심각합니다. 동시다발적인 화재가 강풍을 타고 수도 아테네를 위협하고 있습니다. 신웅진 기자의 보도입니다. 아테네 북쪽 해안 휴양지인 포르토 게르메노를 화마가 집어삼켰습니다. 불길이 워낙 거세 진화는 엄두도 내지 못하는 상황입니다. 주민 1000여 명이 긴급 대피했는데 정확한 피해 규모도 파악하지 못하고 있습니다. 7월 중순부터 시작된 그리스 산불은 지난달 말 크레타 섬 등 남부 해안으로 퍼져가더니 이제는 본토로 무섭게 확산하고 있습니다. 피해 지역인 포르토 게르메노에서 수도 아테네까지는 60km 거리. 이곳뿐 아니라 수도권 곳곳의 불길이 아테네를 위협하고 있습니다. 현지 시간 1일에만 11건의 화재가 발생했지만 건조한 날씨와 강풍에 당국은 제대로 손을 쓰지 못하고 있습니다. Τα πολλαπλά συμβάντα σε συνδυασμό με τις ακραίες καιρικές συνθήκες έχουν φέρει το μηχανισμό στα όρια του. 프랑스는 불길을 어느 정도 잡아 대피했던 주민 22만 4천 명 중 대부분인 20만 8천 명이 귀가했습니다. 프랑스 정부는 보르도 등 남서부 지역의 화재가 확산하지 않도록 차단했다면서도 완전히 꺼진 것은 아니라며 긴장의 끈을 놓지 못하고 있습니다. 역대 최대 피해를 본 스페인에서도 산불이 계속되는 가운데 보스니아 등 다른 유럽 국가들로 불씨가 퍼지고 있습니다. YTN 신웅진입니다.